ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ กัจฉามิ ตติยัมปิ สังฆัง สรณัง กัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถี สัทธาเตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการะณีโย อนุตตะรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง มาแล้วเน่อ อะหยังมา เสียงก้อง เสียงกลอง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน มาเถิงบนเฮือน มาเถิงในเฮือน มาเถิงในสุด มาเถิงในครัว มาเถิงในรถในลา กู้ตี้ ตี้มีคนเปิดวิทยุฮับฟังเสียง มาทุกซอกทุกมุม มาเปื้อหื้อความเป๋นสิริมงคลบังเกิดมีกับผู้ฟัง ได้ยกพุทธภาษิตเบื้องต้นนั้นไว้ว่า กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง แปลว่า ก๋านฟังธรรมต๋ามกาลต๋ามเวลาเป๋นมงคลอันประเสริฐ เวลานี้เป๋นเวลาตี้ต๋ามกาลต๋ามเวลา คนเฮายังบ่ออกไปเยียะเวียกเยียะก๋านเตื้อ ยังก่ำลังจะหุงข้าวทำอาหาร เปื้อเลี้ยงจีวิตอินทรีย์ ออกบ้านไปไหนบ่ได้เตื้อ เป๋นเวลาเหมาะสมแล้ว ตี้ต้านตังหลายเปิดวิทยุของใผของมัน และเสียงต๋ามสายภายในหมู่บ้าน เป๋นสถานีวิทยุของพระพุทธศาสนา ภายใต้ก๋านนำของพระเดชพระคุณ ต้านเจ้าคุณเทพวรสิทธาจารย์ เจ้าอาวาสวัดพระบรมธาตุดอยสุเทพ เปิ้นเป๋นฝ่ายเผยแพร่น้ำธรรมกำสอน เป๋น พระสงฆ์ตี้มองก๋านไก๋ บ่มองก๋านใก้ นอกจากเป๋นนักเผยแผ่แล้ว ยังฟื้นฟูวัดต่างๆ ในเทศบาลจังหวัดเจียงใหม่ หื้อฟื้นขึ้นมาเป๋นวัดอย่างเก่าอย่างเดิม หื้อพุทธบริษัทตังหลายได้ไปทำบุญทำตาน เพราะว่าสถานตี้นั้นได้หมักหมมมานานแล้ว ใผบ่กึ๊ด ใผบ่กึ๊ดขึ้นมา พระเดชพระคุณต้านเจ้าเป๋นคนกึ๊ดขึ้นมา เช่น วัดโลกโมลี วัดเจ็ดลิน วัดอินทขิล วัดยางกวง และวัดเจดีย์ป่อง ตลอดเถิงดอยสัพพัญญู ดอยพระธาตุสบฝาง จังหวัดแม่อาย เป๋นต้น นอกจากนั้นยังพัฒนาวัดพระธาตุเจ้าดอยสุเทพ แต่ก่อนนั้นขึ้นลิฟต์มีอันตราย สลิงปุดไปหลายครั้ง เวลานี้สะดวกสบายมาก ทั้งคนธรรมดาและคนพิการ ขึ้นไปพระธาตุดอยสุเทพ ขึ้นลิฟต์ ขึ้น 3 นาที ลง 3 นาที พัฒนาหื้อคนไปกราบไหว้นมัสการพระบรมธาตุดอยสุเทพ ในวันวิสาขบูชา โดยปกเป่ากล่าวเตือนพระสงฆ์พระเจ้าทั่วจังหวัด ปกกล่าวเป่าเตือน หื้อข้าราชก๋านบ้านเมือง ร้านค้าบริษัทต่างๆ จ้วยไปปู๋จาพระธาตุเจ้าดอยสุเทพ ความกึ๊ดของต้านเจ้าคุณนี้กึ๊ดก๋านไก๋ เพราะฉะนั้นตี้เฮาได้ฟังเวลานี้ เป๋นเสียงจากความตั้งใจ๋จะเผยแผ่น้ำธรรมกำสอนของต้านเจ้าคุณ และแถมสถานีนึ่ง ประกาศธรรมะจาใดก็ต๋าม ขอเจิญต้านตังหลาย ได้พยายามฟังทุกเจ๊าทุกเจ๊า เวลา 6 โมงเถิง 7 โมง ตุ๊ลุงได้นำเอาธรรมะเกี่ยวกับนิวรณ์ห้ามาเสนอหื้อต้านตังหลายได้ฟัง กำว่านิวรณ์ แป๋ว่าเครื่องกีดกั้นความดี บ่หื้อความดีได้ปรากฏ นิวรณ์ห้า ธรรมอันกั้นจิตไม่ให้บรรลุความดี นึ่ง ความปอใจ๋ เรียกว่าฉันทะ ในอารมณ์ตี้ชอบใจ๋ ไปค้างหั้นค้างนี่ งานตี้ทำเลยบ่สำเร็จ สอง ความเคียดแค้น ความอาฆาตพยาบาทซึ่งกั๋นและกั๋น ทำอะหยังลงไปก็ไปติดขัดอยู่หั้น ข้อตี้สามเรียกว่าจิตตี้หดหู่ และเคลิบเคลิ้ม เรียกถีนมิทธะ กำว่าจิตตี้หดหู่นั้นเป๋นภาษาไทยก๋าง ถ้าจะพูดเถิงว่ากำเมืองของเฮานี้ คือทำอันใดบ่จดบ่จ่อ กึ๊ดไปสารพัดอย่าง กึ๊ดนักล้ำไป เลยบ่อยากทำคุณงามความดี พอใผติเตียนน้อยเดียว ก็จะโขดจะเกียด จะย้าง บ่มีความอุตสาหะวิริยะ ไปติดอยู่กำตี้คนติเตียน ปากแฮ้งปากก๋าต่างๆ ต้านผู้ฟังตังหลาย จิตชนิดนี้เรียกว่าจิตตี้หดหู่ บ่ใค่เยียะ บ่ใค่ทำอันใด เพราะมีสิ่งเหล่านี้เป๋นอุปสรรคมาขัดขวางเกิ้งคุณงามความดี ผู้ตี้ทำความดีสำเร็จ เปิ้นบ่ฟังกำใผ บ่ฟังกำติเตียนนินทา หันว่าสิ่งตี้จะทำนั้นเป๋นสิ่งตี้ดี มีประโยชน์ทั้งตั๋วเอง ครอบครัว และปี้น้องเปื้อนบ้านใก้เฮือนเคียง ตลอดเถิงประเทศชาติบ้านเมือง ทำไปอยู่เรื่อยๆ นานไปนานไป ผลสำเร็จก็จะเกิดขึ้น บ่ว่าใผคนใดคนนึ่ง เพราะฉะนั้น หื้อพิจารณาเหียก่อนว่า มันเป๋นความจริงตี้เขาขัดขวางเฮาแต๊กา ถ้ามันเป๋นความจริง สิ่งเหล่านั้นก็จะบ่ดี ถ้ามันบ่เป๋นความจริง พุทธศาสนาสอนว่าอย่าไปหยุดอยู่ จะไปเคิบเคิ้ม จะไปหดไปหู่มัน จะไปท้อถอยมัน ทำเข้าไป บุกเข้าไป ในตี้สุดก็เป๋นผลสำเร็จ เพราะพระสัมมาสัมพุทธเจ้าของเฮาได้ดำเนินมาแล้ว เป๋นผลสำเร็จแล้ว จึงได้ตรัสธรรมข้อนี้ไว้หื้อลูกหื้อหลาน หื้อพุทธบริษัทได้ปฏิบัติ พระองค์ทำต๋อนใด ต๋อนตี้บำเพ็ญทุกขกิริยาครั้งนึ่ง มีพญามารมาผจญ ทีแรกก็ส่งธิดามารเหียก่อน คือลูกสาวของพญามาร มาเกิดมาเกิ้งความดีของพระองค์ เป๋นต้นว่านางตัณหา นางราคา นางอรดี สามคนนี้มาฟ้อนมาลำ มาเปิดเนื้อเปิดตั๋ว หื้อพระพุทธเจ้าได้ทอดพระเนตรได้หัน กำว่าตัณหาก็คือความอยากความใคร่ในกามต่างๆ เป๋นต้นว่าต๋าหันฮูป หูได้ยินเสียง ต๋าหันฮูปฟ้อนลำ หูได้ยินเสียงขับร้องดนตรี พระองค์ก็บ่ติด ลุล่วงมาจ๋นนางราคา คือราคะความก๋ำหนัด ความปอใจ๋รักใคร่ตี้จะไปเสวยราชสมบัติเมืองกบิลพัสดุ์ พระองค์ก็เอาชนะจ๋นได้ นางอรดี อรติ คือความเครียดต่างๆ เก็บใส่ในอกในใจ๋ เก็บใส่มันสมองวันค่ำคืนฮุ่ง กิ๋นก็บ่ได้กิ๋นดี นอนก็บ่ได้นอนดี เมากึ๊ด ความเครียดบ่ยอมป๋งสักเตื้อ ถ้าผิดใจ๋อะหยังก็เก็บไว้เต้าอั้น เปิ้นบอกว่า ในธรรมบอกว่ามีตุ๊เจ้าเดินธุดงค์สององค์ แล้วเวลาเดินนั้นไปปะใส่แม่ญิงคนนึ่ง ก๋ำลังจ๋มลงน้ำ จะต๋ายแล้ว ตุ๊เจ้าต๋นนึ่งก็ลงไปเอาแม่ญิงคนนั้นขึ้นมาฝั่ง มาทำพิธีกรรมต่างๆ เป๋นต้นว่ากดต๊องกา หลั่งน้ำออกกา จ๋นนางคนนั้นหายใจ๋ดีขึ้นมา แล้วก็ป่อยหื้อนางกลับบ้าน องค์นึ่งยืนผ่อบ่ดาย แถมองค์นึ่งจ้วยเหลือคน พอไปสักหน่อยสักหน่อย ต๋นตี้บ่ได้จ้วยเหลือนั้นบอกว่า ผมบ่อยากตวยต้านแล้ว เพราะต้านอาบัติ อาบัติอะหยัง ไปจ้วยแม่ญิงตี้ตกน้ำเอาขึ้นมา ไปแตะต้องเนื้อแม่ญิง ตุ๊เจ้าต๋นตี้เอาแม่ญิงออกน้ำถามว่า ใผแน่เป๋นคนตี้อาบัติหนัก ผมสระแม่ญิงไว้วันนั้นเวลานั้น ผมก็หยุดแล้ว ผมบ่ได้กึ๊ดหามัน เพราะได้จ้วยจีวิตคน ต้านนั่นแหละเป๋นคนโง่คนง่าวตี้สุด ยังเอามากึ๊ดอยู่เต้าฮอดบ่าเดี่ยว ใผจะแน่เหลือใผ อันนี้เป๋นตั๋วอย่าง เมื่อมันแล้วก็แล้วไป ถ่มน้ำลายลงดินแล้วปิ๊กเอามากิ๋นอย่างเก่า มันบ่ลำแล้ว สิ่งตี้แล้วก็แล้วไป อย่าไปเอามากึ๊ด ป๋งมันเหีย ปลด ป่งมันเหีย หื้อมันแล้วไปเหีย เอาแถมใหม่ เอาอันดีๆ เข้าใส่ เอาน้ำดีๆ ไล่น้ำเน่าออก แล้วจีวิตเฮาจะได้ม่วนอกม่วนใจ๋ต่อไป จะได้มีใจ๋ใค่ทำงานต่อไป ก๋านทำอันใดตี้มีจิตใจ๋หดหู่ และเคลิบเคลิ้มอยู่ บ่สำเร็จสักเตื้อ อ้างวันอ้างคืน เมื่อใดจะเยียะ เมื่อใดจะทำ เพราะฉะนั้นจึงขอนำมาเสนอปี้น้องตังหลาย สิ่งตี้เฮาทำไปนั้นมันบ่เดือดร้อนเฮา บ่เดือดร้อนครอบครัว บ่เดือดร้อนประเทศชาติบ้านเมือง ทำไปเต๊อะ มันตึงสำเร็จ พระพุทธเจ้าชนะมาร ชนะหมู่มารตังหลาย ก็เพราะว่าทำหื้อพระองค์จิตใจ๋หดหู่เคลิบเคลิ้ม พระองค์ได้ธรรมะข้อนี้มา พระองค์จึงเอามาเผยแพร่ หื้อแก่จาวโลก จาวบ้าน จาวเมืองตังหลาย จ๋นกระทั่งหมู่เฮาบัดนี้ เวลาตี้ต้านจะทำตังหลายในขณะนี้ คนตี้ทำอย่างบ่สำเร็จ เพราะจิตใจ๋หดหู่ ไปฟังกำใต้กำเหนือ ซึ่งคนตี้ว่านั้น บ่ใจ้บัณฑิต บ่ใจ้นักปราชญ์ บ่ใจ้ผู้ฮู้ คนปากบ่ดีตังหลาย ตี้ใผไปก็ฮู้ว่า ตั๋วเองบ่ฮู้ ไปฮู้แต่เรื่องของคนอื่น ตั๋วแน่มอกใด ดีมอกใด บ่ได้เอาไปกึ๊ด แล้วเอาเรื่องของคนอื่นมาวิพากษ์มาวิจารณ์ เป๋นความสนุกเพลิดเพลินของตั๋วเอง ละอ่อนตี้แข่งเวลา แข่งกีฬา ซ้อมอยู่ตึงวันตึงวัน จิตใจ๋บ่หดหู่ บ่เคลิบเคลิ้ม บ่หลงใหลกับก๋านแอ่ว ละอ่อนเฮียนสำเร็จ เพราะเหตุว่าเอาจิตใจ๋จดจ่อในสิ่งนั้น บ่ฟังกำใต้ บ่ฟังกำเหนือ ท่านสาธุชนปี้น้องตังหลาย หื้อแป๋งจิตแป๋งใจ๋ทำไม ปฏิบัติต๋ามหลักธรรมกำสอนของพระสัมมาสัมพุทธเจ้า เปิ้นเล่าว่ามีทหาร หัวหน้าทหารคนนึ่ง ไปฮบเมื่อใดก็ก๊าน เมื่อใดก็ก๊าน วันนึ่งไปนั่งจินตนาก๋ารอยู่ แล้วไปหันใส่ก๋ำปุ้ง คือแมลงมุมนี่นะ มันแป๋งฮางของมัน แป๋งกำเดียวก็ตกลงมา สาวขึ้นไป ไปแป๋งแถม ตกมา ไปแป๋งแถม ตกลงมา แป๋งแถม ในตี้สุดก๋ำปุ้ง หรือว่าแมลงมุมก็ทำฮางของมันได้สำเร็จ หัวหน้านายทัพคนนั้นก็หาวิธีก๋านเอาแบบแมลงมุม บ่เคิบเคิ้ม บ่หดบ่หู่ พยายามหาวิธีก๋านต่างๆ ในตี้สุดไปรบก็เลยชนะขึ้นมา วันนี้ขอหื้อปี้น้องตังหลายชนะทั้งหมดเลย ชนะความตุ๊กข์ความยาก ชนะความอดมื้อกิ๋นมื้อ โดยวิธีก๋านบ่ขี้คร้าน บ่หดหู่ บ่เคิบเคิ้ม ทำหื้อจิตใจ๋มุ่งหน้าทำงานต่อไป เมื่อใดมือบ่หัก แขนบ่หัก หูบ่หนวก ต๋าบ่บอด ทำต่อไป เฮียนหนังสือไปเรื่อยๆ บางทีเฮาน่าเสียใจ๋ นักเฮียนมีเณรก็มี ตุ๊เจ้าก็มี ปี๋นั้นเฮียนใบ้เฮียนบอดแล้วสอบตก เลยคลายจากความเพียร จิตใจ๋หดหู่เคิบเคิ้ม เลยบ่เฮียนต่อไปสักกำ สอบ บ่สอบบ่เฮียนสักอย่าง เอาเข้าเอาเข้าสึกหาลาเพศไป ไปติดเหล้าติดยา ฮ้ายเหลือเก่า ลาบ่ลาไปต๋ายตกน้ำเหียก็มี เพราะว่าจิต ใจ๋หดหู่และเคิบเคิ้ม วันเวลาบ่ใจ้ของใผ บ่ใจ้ของเฮา บ่ใจ้ของเปิ้น เปิ้นยังเปิดโอกาสหื้ออยู่ สอบตกแล้ว เปิ้นยังเปิดโอกาสหื้อเฮียน หื้อสอบได้แถมอยู่ อย่าไปหดหู่มัน ทำจิตใจ๋เข้มแข็งขึ้น บ่มีใผแล้วในโลกนี้ บ่มีเตวบุตรเตวดาต๋นใด ตี้จะมาจ้วยเหลือเฮา หื้อทำงานได้สำเร็จ คือตั๋วเฮานั่นเอง พยายาม ถ้าตั๋วเฮาบ่ทำ ตั๋วเฮาบ่จ้วยตั๋วเฮาแล้ว จะบ่มีเตวบุตรเตวดาต๋นใดมาจ้วย ป้อแม่จ้วยได้เป๋นบางครั้งบางคราว บางครั้งบางคราวเต้านั้น ส่วนมากจะเป๋นตั๋วเฮา หื้อจ้วยตั๋วเฮา ครูบาอาจ๋ารย์เพียงแต่แนะนำพร่ำสอน สิ่งตี้เฮาบ่ฮู้ หื้อเกิดความฮู้ขึ้น บัดครูบาอาจ๋ารย์บ่ได้จ้วยตั๋วเฮาหื้อสอบได้ ป้อแม่บ่ได้จ้วยหื้อเฮาเป๋นคนร่ำรวยเศรษฐีมหาเศรษฐี ตุ๊ลุงนำมาเสนอ ตุ๊ลุงก็บ่ได้จ้วยใผ เพียงแต่นำมาเสนอ เมื่อได้ยินแล้ว เฮาเอาไปจ้วยตั๋วเก่า บ่ฟังกำใต้ บ่ฟังกำเหนือ จิตใจ๋บ่หดหู่ บ่เคิบเคิ้ม บ่มีถินมิทธะ เพราะฉะนั้น หื้อป้อแม่ปี้น้องผู้ฟังตังหลาย จงพยายามตั้งอยู่ในศีลในธรรม บางคนใค่หื้อตุ๊ลุงเตสน์ธรรมเมืองหื้อฟัง แล้วตุ๊ลุงขอเมตต๋าเต๊อะ ต๋ามันวุยวาย ต๋ามันมัว อ่านธรรมก็บ่ใค่ได้แล้ว แล้วแถมอย่างนึ่ง เสียงตี้จะเตสน์ธรรม มันบ่หื้อแล้ว ขอต้านตังหลายจะไปหดหู่ ยังมีแถมหลายสถานีวิทยุอยู่ ตี้เปิ้นเตสน์ธรรมเมือง ขอหื้อย้ายไปฟังธรรมเมือง จะหื้อตุ๊ลุงทำได้กู้อย่าง มีมือมีสองข้างเหียแต๊ ปากมีปากเดียวเหียแต๊ แข้งมีสองแข้งเหียแต๊ จะหื้อทำได้ทุกอย่างนั้น ขอเมตต๋ากับต้านผู้ฟังตังหลาย บ่ต้องไปอุ่นใจ๋อะหยังกับตุ๊ลุงนัก ตุ๊ลุงเยียะอันใดได้ก็จะเยียะอันนั้น ทำอันนั้น นอกเหนือจากตี้ตุ๊ลุงเยียะบ่ได้ ทำบ่ได้ ก็ขอเมตต๋าเต๊อะ บ่สามารถตี้สนองความต้องก๋านได้กู้อย่าง หื้อไปสอนคนนั้น หื้อไปสอนคนนี้ มันเป๋นเรื่องส่วนตั๋วของใผของมัน แล้วหื้อตุ๊ลุงไปพัวพันตวย ตุ๊ลุงขอเมตต๋า บ่ต้องมารบกวนตุ๊ลุงนัก แค่ออกอากาศตึงวันตึงวัน คนจ๋ำนวนมากก็ว่าเข้าใจ๋ดีอยู่แล้ว ก็หื้อไปเตสน์ธรรมเมืองแถม อิดก็อิด เสียงก็บ่ดี ได้มอกคืบมอกเยี่ยมเนี้ย ก็ปอจะว่าได้อย่างธรรมมหาราช โปธิสัตโต จะ มาติจะ สะ โมทะมานา สะกะตวะติง เย อัสเมวะสิงสุ ลำดับธรรมเตสนามาบ่ขาด มาเถิง เถิงมหาราช อันนี้ได้กำปาก ไปเข้าไปเข้ามันบ่ได้กำปาก ก็จะผ่อยาก เคิกเคิกคักคัก ลุกเน่อ ใผยังบ่ลุกหื้อลุกเหีย หลับม่วนขี้คร้านลุกเมื่อเจ๊า ธรรมะตี้ชำระใจ๋หื้อสะอาด ฮัลโหล ครับ ไหว้สาครับ จะถามปัญหาครับ เจ้าชายสิทธัตถะออกบวชเมื่อมีพระชนมายุเต้าใด แล้วอธิษฐานเพศบรรพชิตตี้ไหน ขอหื้อต้านผู้ฟังรายก๋านนี้ได้ตอบนะครับ ครับ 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 ยินดีเน่อ เจ้าชายสิทธัตถะเสด็จออกบวชเมื่ออายุเต้าใด แล้วไปอธิษฐานเป๋นเพศบรรพชิตตี้ไหน ใผได้ตอบมาเน่อ เจ้าชายสิทธัตถะออกบวชเมื่ออายุเต้าใด อธิษฐานเป๋นตุ๊เจ้าตี้ไหน ฮัลโหล ฮัลโหล นมัสการครับ เจ้าชายสิทธัตถะออกบวชอายุ 29 ครับ ครับ อธิษฐานบวชที่ริมฝั่งแม่น้ำเนรัญชราครับ ครับ เจริญพร ครับผม ถูกต้อง เจ้าชายสิทธัตถะเสด็จออกบวชเมื่อพระชนมายุ 29 พรรษา ถือเพศเป็นบรรพชิตตี้ริมฝั่งแม่น้ำเนรัญชรา ตัดพระโมลีด้วยพระขัน อธิษฐานเป็นบรรพชิต โดยมีพระพรหมนำเอาเครื่องบวชมาถวาย แล้วพระองค์ก็พระราชดำเนินงานต่อไป เออ ถามจะอี้ละ มันเข้าทาง มันสร้างสรรค์ ใผตี้ยังบ่ฮู้ก็ฮู้ไว้เหียเน่อ ใผตี้ยังบ่จ๋ำก็จ๋ำไว้เหีย บ่ใจ้แม่น้ำเนรัญชราก็หา เนรัญชรานี่ลอยถาดลูก แม่น้ำอโนมานทีลูก ฮัลโหล ครับ เออ สาธุ แม่น้ำอโนมานทีถูกแล้วครับ อโนมานที บ่ใจ้เนรัญชรา ถามแถมข้อนึ่งครับ ดอกบัวสี่เหล่าคืออะหยังครับ ขอท่านผู้ฟังได้ตอบเป๋นข้อๆ ครับ เอา ใผตอบได้ตอบมาเน่อ ดอกบัวสี่เหล่าคืออะไร ใผตอบได้ตอบมาเน่อ น้องป๊อป น้องพิมพ์ น้องอาร์ม น้องบิว น้องโก้ ฮัลโหล ตุ๊ลุงนี่บวยขนาดอะ บ่หื้อสองเตื้อ ฮัลโหล ฮัลโหล เออ นมัสการครับ เออ อยากจะถามว่า เป๋นหยังเจ้าชายสิทธัตถะจึงหันคนเกิดเป๋นอันสุดท้ายครับ อ๋อ ในเทวทูตนี่บ่มี เฮ้ย คนเกิดนี่นะ ครับ เทวทูตนี่จะมีคนแก่ เออ คนเจ็บ คนต๋าย คนต๋าย แล้วก็สมณะ เออ แล้วเจ้าชายสิทธัตถะมาหันคนเกิดเป๋นอันสุดท้าย เอ๊ะ เพราะอะหยังครับ ใผตอบได้ตอบเลยครับ เออ น้อง ยินดีเน่อ ยินดีเน่อ เทวทูตสี่ แก่ เจ็บ ต๋าย สมณะ แล้วทำไมเจ้าชายสิทธัตถะจึงเห็นคนเกิดเป็นครั้งสุดท้าย เพราะอะไร ใผได้ตอบมาเน่อ ดอกบัวสี่เหล่าคืออะไร อะไรบ้าง ตอบมาเน่อ ป้อน้อยก็ได้ ป้อหนานก็ได้ น้องลูกหลานของตุ๊ลุงตอบมาก็ได้เน่อ ฮัลโหล นมัสการครับ เออ ตายปัญหาหน่อยครับ ฮะ ขอตายปัญหาหน่อย อ๋อ ถามเนาะ เออ ครับ ตายครับ ตายครับ ตายเนาะ ครับผม ว่าเจื้อใด ว่าแม่ของเจ้าชายสิทธัตถะเนี่ย เมื่อมีเจ้าชายสิทธัตถะอยู่ในต๊องเนี่ย อายุเต้าใด แล้วเจ้าชายสิทธัตถะเนี่ย เกิดวันอะหยังครับ เออ ขอตายสองข้อนะครับ ครับ ครับ นมัสการครับ เออ โอ้ เลิกๆ ไปติ๊กๆ เน่อ ชาวพุทธเฮา เจ้าชายสิทธัตถะมาอยู่พระครรภ์เมื่อนางสิริมหามายาอายุเท่าไหร่ ฮัลโหล ฮัลโหลครับ ไหว้สาครับ เออ ผมขอตอบครับ เออ เทวทูตตี้อันเจ้าชายสิทธัตถะหันครั้งสุดท้ายคือก๋านเกิดครับ เพราะราหูเกิดครับ เพราะหันราหูเกิดเนาะ ครับ เออ ท่านจะแต๊ของเฮา แล้วก็ดอกบัวสี่เหล่าคือหยังครับ ผู้กตัญญู ผู้รู้ได้เร็วครับ ครับ วิปฏิตัญญู ผู้รู้ผู้ปานกลางครับ ครับ และนัยยะต้องแนะนำบ่อยๆ ครับ ครับ ปรมะคือความฮู้ครับ เออ โอ้ เจ้าชายสิทธัตถะเกิดวันศุกร์ เจ๊าวันศุกร์ครับ ครับ เต้านี้นะครับเนาะ ครับ โอ้ เก่งเน่อ ตุ๊เจ้าอะ เออ เปิ้นตอบหื้อหมดแล้วเน่อ อุคฆฏิตัญญู วิปจิตตัญญู ไนยะปัทปรมะ ฮัลโหล เออ เออ ถวายก่ะ 7 17 5 โมงเย็นเจ้า เออ เจ้า สบายดี เออ เออ เจริญพร เจริญพร เวลา 5 โมงตี้วัดโสภณาราม พร้อมกั๋นด้วยพระเณรเถรเจ้าจะเจริญพุทธมนต์ ฮัลโหล นมัสการ เออ อันตี้ถามตะกี้บ่ได้ถามว่าหันใผเกิดนะครับ ถามว่าเพราะอะหยังเถิงหันก๋านเกิดเป๋นอันสุดท้ายครับ อันก่าบ่ใจ้เจ้าชายราหุลก่า ครับ เพราะอะหยัง ครับ หันก๋านเกิดเป๋นอันตรายเนาะ ครับ เปิ้นเถิงหื้อดูเป๋นอันสุดท้ายครับ เออ หื้อดูเป๋นอันสุดท้าย ครับ เออ อันหมู่นั้นถูกหมดเนาะ ยินดีเน่อ อ้อ เปิ้นถามแถมอย่าง เพราะบ่ใจ้ว่าเจ้าหันเจ้าชายราหุลเกิด ตี้มากึ๊ดเถิงเกิด เพราะอะหยังเถิงเกิดความสังเวช เพราะความเกิด ฮัลโหล ฮัลโหล ไหว้สาตุ๊ลุงครับ เจริญพร คืออยากถามว่า ศาสนาอื่นเนี่ยนะครับ เปิ้นบ่ได้ตานขันข้าวขันหยังนี่ เปิ้นเยียะแบบใดล่ะครับ แต่ศาสนาพุทธเฮานี่เปิ้นก็ตานกั๋นตึงวันตึงวัน ได้บุญได้หยังกั๋นนะครับเนาะ เออ อยากจะฮู้ว่าเปิ้นเยียะหยังเยียะจาใด ตี้คนตี้ล่วงลับไปแล้วเนี่ย เออ ศาสนาอื่นนี่นะครับ เออ ไหว้สาครับ อ้าว ตุ๊ลุงจะตอบทันที ศาสนาอื่นเปิ้นเยียะหยัง เปิ้นบ่ตานขันข้าวอย่างเฮา แล้วคนต๋ายจะได้กิ๋นบ่ได้กิ๋นก่อ อันนี้ตุ๊ลุงขอตอบว่า หื้อไปถามศาสนาอื่นเน่อ ตุ๊ลุงบ่กล้าตอบ ฮัลโหล ไหว้สาเจ้า เออ เจริญพร อันขอตอบเจ้าว่า ก๋านเกิดนี่คือก๋านทุกข์ก่อเจ้า เออ ถ้าบ่มีก๋านเกิดก็บ่มีก๋านทุกข์ต่อไป เออ ท่านก็เลยบ่อยากจะเกิดก่อเจ้า เจ้า นมัสการเจ้า เออ เออ แม่ออกนี่เก่งฮะ ตุ๊ลุงก็เกยอ่าน เกยเฮียนมาแล้วว่าก๋านเกิดนี่เป๋นตุ๊กข์ บ่หันคนใดสดออกต๊องแม่มาแล้วใค่หัว บ่มีสักคน พอเกิดออกมาก็ ฮ่า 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 ไห้เพราะอะหยัง ไห้เพราะจะมาเป๋นตุ๊กข์ เพราะพุทธเจ้าหันว่าก๋านเกิดเนี่ยอันตราย พระพุทธเจ้าจึงค้นหาบ่หื้อได้เกิด บ่หื้อได้แก่ บ่หื้อได้ป่วย บ่หื้อได้ต๋าย หาวิธีจ๋นได้ เพราะฉะนั้นต้านเจ้าของปัญหาคงจะรับทราบแล้ว ว่าอะหยังกู้อย่างอะ ถ้ามันเกิดขึ้นมาแล้ว มันจ้อมมีปัญหาหมด เฮาใค่ได้เก้าอี้ บ่มีเก้าอี้ใจ๊ พอได้เก้าอี้มานั่งแล้ว เมินเข้าเมินเข้าก็เกิดปัญหาขึ้น เปิ้นยืมบ่เอามาส่งพ่อง ก๋านตี้เฮาหัวมุ่นซุ่นซุก เซาะหาเงินหาทองตึงวันตึงวันเนี่ย คือก๋านเซาะหาตี้เกิดของเงินของทอง พอได้มาแล้ว มันบ่มีความสุข ความสุขตี้แท้จริงนี่คือก๋านบ่มีอะหยัง มันจะเกิดความสบาย คือชั่วครั้งชั่วคราว เมื่อเฮาต้องก๋านใจ๊มันเต้าอั้น ความสุขเกิดจากเงินจากทองแต๊ บ่ใจ้ความสุข เป๋นความสบาย นายกเปิ้นขายหุ้นของเปิ้น ก็ยังมีคนว่าหื้อเปิ้นอยู่ มีความสุขเมื่อใด เพราะมีเงินมีคำของเรื่องของเปิ้น เปิ้นจะขายของเปิ้น ก็หาวิธีก๋านต่างๆ ตี้จะหื้อเปิ้นออกนายก เปื้อเงินของเปิ้นแต๊ๆ ก็ยังหาความสุขบ่ได้ มีไฮ่มีนา นึกว่าจะมีความสุข ก็หาความสุขบ่ได้ ต้องไปทำไปเยียะมันสารพัดอย่าง อันนี้บ่ได้หมายความว่าบ่หื้อคนเฮามีอะหยังสักอย่าง บ่ใจ้อย่างอั้น เปิ้นหื้ออย่างตี้ในหลวงเปิ้นพระราชทานมาว่า หื้อเป๋นเกษตรพอเพียง เศรษฐกิจพอเพียง หื้อปอกิ๋นปออยู่ อันนั้นแหละมีความสุขมาก คนฮู้นักล้ำไปก็เกิดความตุ๊กข์ ทำอะหยังน้อยเดียว เป๋นผิดนักเหลือคนบ่มีความฮู้ก่อน ยิ่งเป๋นตุ๊เจ้าพระนาย ยิ่งไปใหญ่เลย บวชเป๋นตุ๊เจ้าถือศีล 227 ทำอะหยังน้อยก็เป๋นก๋านผิดเลย มีแต่ความตุ๊กข์ลำบาก ถ้าเฮาปอใจ๋นั้นก็บ่มีความตุ๊กข์ ถ้าเฮาบ่ปอใจ๋เตื้อเกิดความตุ๊กข์ขึ้นมา เพราะฉะนั้นในตี้นี้ตี้ถามมาว่า ทำไมพระพุทธเจ้าจึงหันความเกิดเป๋นความตุ๊กข์ ก็เพราะว่าอย่างตี้เฮาตุ๊กข์กั๋นตึงวันตึงวันเนี้ย กระวนกระวาย มีอยู่ มีแล้ว มีแถม เอาแล้ว เอาแถม เอาใส่ถงเสื้อบ่ปอ เอาใส่ถงเตี่ยวแถมบ่ปอ เอากีบเก๊าแฮ้แถมยังบ่ปอเตื้อ เอาหนีบตี้กางแถม โอ้ เอาจ๋นบ่ไหว ปะหลุมปุ๋มปุก เฮาจะหันว่าคนตี้บ่หันธรรมะนี่จะเอาอย่างเดียว ขอหื้อสิ่งตี้ได้มานั้น จะถูกต้องต๋ามศีลธรรมกา บ่ถูกต้องกา ผิดกฎหมายบ้านกฎหมายเมือง บ่เข้าใจ๋ เปิ้นฮ้องกั๋นว่าสมัยวัตถุนิยม นิยมของนักล้ำไป มีโทรศัพท์ในบ้านยังบ่ปอ มีมือถือตวยแถม มือถือยังบ่ปอ มีในรถตวยแถม อำนวยความสะดวกเต้าอั้น บ่ใจ้มีความสุข พอมันสูญมันเสียเกิดความเครียดขึ้นมาเป๋นอรดี ความเครียดขึ้นมากึ๊ดนัก จ๋นปอเป๋นโรคประสาท เป๋นบ้า เป๋นวิน เออ ป้อออกศรัทธา ลุกเถอะเน่อ ฮัลโหล ไหว้สาครับ ต๋ามปัญหาครับ พระอัญญาโกณฑัญญะได้ดวงต๋าเห็นธรรม ธรรมนั้นจื้อว่าหยังครับ ครับ เชิญผู้ฟังได้ เอ้า ใผได้หื้อตอบมาเน่อ บ่าเดี่ยวนี้ศรัทธาเฮา ป้อออกแม่ออกเฮานี่ ฮู้นักแล้ว พระอัญญาโกณฑัญญะได้ดวงต๋าเห็นธรรม คือธรรมอะไร ใผได้ตอบมาเน่อ ใผได้ตอบมาเน่อ โอ้ รวดเร็วทันใจ๋ ฮัลโหล ไหว้สาครับ ฮะ ไหว้สาครับ ตุ๊ลุงครับ เออ ครับ ผมขอกราบนมัสการตุ๊ลุงเน่อ ขอตุ๊ลุงรักษาตนเองดีๆ เน่อ ฮะ ขอตุ๊ลุงอันสุขภาพ อ๋อ อันแข็งแรงเน่อ โอ้ ขอ สาธุ ครับ ขอหื้อตุ๊ลุงอยู่นานๆ จะได้เผยแผ่ต่อไปเนาะ ตุ๊ปู่เนาะ สาธุ เอาต๋ามกำลังตี้ตุ๊ปู่ได้ทำอะเนาะ สาธุ ครับ ตุ๊ปู่ครับ ผมขอตอบครับ อริยสัจสี่ครับ อริยสัจสี่ ครับ แถมกำเนาะ อะหยังฮะ อริยสัจสี่ครับ อริยสัจสี่ครับ ครับ อะหยัง ทุกข์ สมุทัย นิโรธ มรรคครับ แล้วก็ อันนั้นของพระพุทธเจ้าโลด ตรัสรู้ อ๋อ ครับ ธรรมตี้อัญญาโกณฑัญญะได้ฮู้คือธรรมอะหยัง อัญญาสิวปะเตโกณฑัญโญ โกณฑัญญะได้ดวงต๋าเห็นธรรมแล้ว คือธรรมอะไร ธรรมเนี่ย ธรรมจักรเนี่ย เอ อ ธรรมจักกัปปวัต ตนสูตรนะครับเนาะ เออ ครับ ทุกข์ สมุทัย นิโรธ มรรค ถูกต้องแล้วเนอะ ครับ ผมไหว้สาตุ๊ลุงนะครับ ตุ๊เจ้ากา ครับ ผมไหว้สาตุ๊ลุงเนอะ สาธุ เป๋นตุ๊เจ้าก็คนบ้าน อ๋อ อยู่คนบ้านครับ เออ ตุ๊ลุงครับ เออ บ้านทานะครับ อ๋อ บ้านทา จังหวัดละ ครับผม เออ ก็ไหว้สาตุ๊ลุงเนอะ เออ เจริญพร เจริญพร โอ้ เก่งแต๊ๆ ธรรมจักกัปปวัตตนสูตร อัญญาสิวปะเตโกณฑัญโญ โกณฑัญญะได้ดวงต๋าเห็นธรรมแล้ว ฮัลโหล ดอกบัวสีเหล่า ตุ๊ลุงเจ้า เออ ตอบเลยก่อเจ้า ฮะ มีคนตอบหรือยังเจ้า ตอบแล้วว่าธรรมจักรกัปปวัตตนสูตร ใช่เจ้า ดอกบัวสี่เหล่าตุ๊ลุง บัวสี่เหล่านั้นก็ตอบไปแล้ว อ๋อ เออ ลองตอบมาแถมกำเหรอ อ๋อ ก็เหล่าตี้นึ่งอยู่ในโคลนตมอะเจ้า เออ บ่ใจ้ก่า ปิ้นไปละ ดอกบัวก่ะ เออ ดอกบัว อ๋อ ตังบนโผล่น้ำอะเจ้า เออ นั่นโผล่น้ำ ลิบๆ แล้วอยู่ก๋างน้ำ แล้วอยู่ในโคลนตมเจ้า เออ เออ ถูกต้อง เปิ้นเปรียบเทียบกับคนนะเจ้า เออ เปรียบเหมือนคน เจ้า เจ้า เออ ก็ตอบบ่ตัน เพราะว่าวิทยุสัญญาณบ่ค่อยดี เออ ตุ๊ลุงเจ้า บ่าเดี่ยวนี้ดีแล้วเนาะ เจ้า บ่าเดี่ยวนี้ดีเจ้า เจริญพรเน่อ เจ้า เออ เอ้า เออ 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 แม่ออกก็เก่งเว้ย เปรียบเหมือนดอกบัวสี่เหล่า ดอกบัวสี่เหล่านั้นคืออะไรบ้าง ดอกบัวที่พ้นน้ำ ที่ปริ่มน้ำ ที่อยู่กลางน้ำ และอยู่โคลนตม บ่ใจ้ป้อจายอย่างเดียวเน่อ แม่ญิงก็ตอบเก่ง โอ้ ยินดีนักๆ ฮัลโหล โหล นมัสการครับ เออ อันตี้หันก๋านเกิดเป๋นอันสุดท้ายนั้นก็ เพราะว่าถ้าเจ้าชายสิทธัตถะหันก๋านเกิดเป๋นครั้งแรก เป๋นอันแรกกว่าเทวทูตตังหลาย จะทำหื้อเจ้าชายสิทธัตถะนั้นมีความยินดีในก๋านเกิดของลูก เออ แล้วก็บ่หนีออกบวชครับ เออ จึงหื้อหันคนแก่คนเจ็บ แล้วก็คนต๋ายสมณะเหียก่อน เออ แล้วจึงหื้อหันก๋านเกิดเป๋นอันสุดท้าย พอหันก๋านเกิดเป๋นอันสุดท้ายก็บ่ยินดี เพราะว่าฮู้แล้วว่าคนเฮาต้องต๋าย เออ ก็เลยว่า เถิงหันก๋านเกิดสุดท้ายก็ต้องหนีออกบวชอยู่ดีครับ อันตี้เปิ้นตอบไปตะกี้เนาะ ก็ถูกอยู่พ่องเนาะ ครับ อันนั้นก็แม่นครับ เออ มีส่วนนึ่งเนาะ ครับ เออ ยินดีเน่อ ครับ นมัสการครับ เออ ถ้าไปหันใส่คนแก่ ไปหันก๋านเกิดเสียก่อน จะยินดีในก๋านเกิดของลูก จึงหันคนแก่ คนเจ็บ คนต๋ายเหียก่อน แล้วไปหันโต้ษของความเกิดเมื่อลูน ฮัลโหล ครับ เออ ครับ ถามปัญหานะครับ เออ ปัญจวัคคีย์ทั้งห้า ใผบวชเป๋นคนแรก และบวชด้วยวิธีหยังครับ ขอผู้ฟังได้ตอบครับ เออ เจริญพร เออ เจริญพร เออ ปัญจวัคคีย์ตังห้า ใผเป๋นคนบวชคนแรก และบวชโดยวิธีอะไร อันนี้ก็ต้องเป๋นตุ๊เจ้าก่อนเน่อ จึงจะตอบได้ 7 โมงแล้วเน่อ ใผตอบได้ตอบมาเน่อ ปัญจวัคคีย์ทั้งห้า ใครเป็นคนแรกที่เป็นคนบวช และบวชด้วยวิธีอะไร ฮัลโหล นมัสการครับ เออ อันบวชโดยเอหิภิกขุอุปสัมปทา เออ คือแล้วพระพุทธเจ้าบวชนั่นเองครับ แล้วใผเป๋นคนบวชคนแรก พระอัญญาโกณฑัญญานะครับ เออ ถูกต้องแล้ว องค์แรกเนาะ เออ เนี่ย เปิดของหงาย ของคว่ำหื้อหงาย เออ ถูกต้องแล้ว อัญญาโกณฑัญญะบวชคนแรก โดยวิธีเอหิภิกขุอุปสัมปทา ท่านจงเป็นภิกษุมาเถิด ก็ได้เป๋นตุ๊เจ้าแล้ว ได้เป๋นคนบวชแล้ว ถ้าบ่มีหยังแล้ว ตุ๊ลุงจะย้างก่อนเน่อ จะปั๋นปอนเน่อ ประนมมือยกมือไหว้เน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง คี สีมฤคทายวัน กัญญาโกณฑัญญา ท่านได้บรรลุพระโสดาบัน เป๋นพระสงฆ์องค์แรกอันช่วยพระพุทธประกาศพระศาสนา รุ่งขึ้นวันแรมค่ำหนึ่ง วันนี้แล้วจึงเข้าปุริมพรรษา สมเด็จพระศาสดาให้อยู่จำพรรษาเป๋นเวลาชั่วคราว กรำไปจะเจ็บจักไข้เหยียบไร่นาข้าว ชายหญิงไม่นิ่งอยู่เย้า ต่างเข้าวัดนั่งฟังพระเทศนา พุทธศาสนิกชาวไทย เราเทิดทูนไว้ซึ่งพระศาสนา ชาววัดเราจะพัฒนาให้พระศาสนาของเรารุ่งเรือง อาสาฬหบูชา วันพระศาสดาทรงแสดงพระธรรม จักกัปปวัตตนสูตรนำโปรดปัญจวัคคีย์ สีมฤคทายวัน กัญญาโกณฑัญญา ท่านได้บรรลุพระโสดาบัน เป๋นพระสงฆ์องค์แรกอันช่วยพระพุทธประกาศพระศาสนา รุ่งขึ้นวันแรมค่ำหนึ่ง วันนี้แล้วจึงเข้าปุริมพรรษา สมเด็จพระศาสดาให้อยู่จำพรรษาเป๋นเวลาชั่วคราว กรำกรำไปจะเจ็บจักไข้เหยียบไร่นาข้าว ชายหญิงไม่นิ่งอยู่เย้า ต่างเข้าวัดนั่งฟังพระเทศนา พุทธศาสนิกชาวไทย เราเทิดทูนไว้ซึ่งพระศาสนา ชาววัดเราจะพัฒนาให้พระศาสนาของเรารุ่งเรือง ณ ชายป่าอิสิปตนะ มฤคทายวัน ป่าเนื้อสมัน แห่งเมืองพาราณสี พระพุทธองค์ทรงเทศน์โปรดพระปัญจวัคคีย์ ณ ป่านอกกรุงแห่งนี้ เป๋นตี้พระธรรมจักรเริ่มหมุน พระทรงตรัสส่วนสุดทั้งสอง ควรเว้นมิควรเดินตาม หนึ่งทางสายกาม เปียกชุ่มมัวเมาหมกมุ่น สองทางแห้งแล้ง ที่เบียดเบียนตนอย่างทารุณ ไม่ใช่หนทางหลุดพ้น ควรปลีกหลีกตนเดินทางสายกลาง วันเพ็ญเดือนแปด อาสาฬหบูชา ตรัสปฐมเทศนา ยังโลกให้ใสสว่าง ทรงชี้มรรคา อริยมรรคทางสายกลาง ทางเอกสู่แสงสว่าง มัชฌิมาปฏิปทา เป๋นวันเกิดพระสงฆ์องค์แรก ผู้บรรลุโสดาบัน พระอัญญาโกณฑัญญะเกิดญาณปัญญา พระธรรมจักร เริ่มหมุนจากวันนั้นมา สาดแสงธรรมทั่วโลกา ครบสามเป็นพระรัตนตรัย อะโห พุทโธ พระพุทธเจ้า อัศจรรย์จริงหนอ อะโห ธัมโม พระธรรมเจ้าล้ำเลิศจริงหนอ อะโห สังโฆ พระสงฆ์ประเสริฐจริงหนอ วันเพ็ญเดือนแปด อาสาฬหบูชา ตรัสปฐมเทศนา ยังโลกให้ใสสว่าง ทรงชี้มรรคา อริยมรรคทางสายกลาง ทางเอกสู่แสงสว่าง มัชฌิมาปฏิปทา เป็นวันเกิดพระสงฆ์องค์แรก ผู้บรรลุโสดาบัน พระอัญญาโกณฑัญญะเกิดญาณปัญญา พระธรรมจักรเริ่มหมุนจากวันนั้นมา สาดแสงธรรมทั่วโลกา ครบสามเป็นพระรัตนตรัย อะโห พุทโธ อะโห ธัมโม อะโห สังโฆ เดือนแปดวันเพ็ญผ่องสี ถือเป็นวันที่สำคัญ พุทธชนเราเรียกว่าวันอาสาฬหบูชา วันที่พระพุทธองค์ ทรงประกาศพระศาสนา สั่งสอนพระธรรมล้ำค่า โลกรู้บูชาพระคุณ วันเริ่มมีองค์พระสงฆ์ สาวกผู้ทรงวินัย รู้ธรรมประจักษ์แจ้งใจ ไตรรัตน์ครบถ้วนองค์บุญ โดยที่พระพุทธองค์ ทรงประสาทพระธรรมนำหนุน ย่อมแสดงพระปัญญาคุณ และมหาการุณเมตตา ธรรมที่ท่านทรงสอนเรา ให้ดับมัวเมาตัณหา ดับเหตุแห่งทุกข์นานา ควรจะนำมาหมั่นมุ่งทำตาม เป็นหลัก ที่ดีเลิศล้น สอนคนเดินทางสายกลาง พุทธธรรมจะช่วยนำทาง ชีวิตให้ห่างชั่วทราม เพียรกราบพระพุทธคุณ บุญจะช่วยพ้นภัยขวากหนาม ด้วยทำดีคิดดีทุกยาม ย่อมเป็นสีพบความสุขใจ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อาสาฬหบูชา วันประกาศศาสดา ทรงแสดงพระธรรม จักกัปปวัตตนสูตร นำโปรดปัญจวัคคีย์ ที่มฤคทายวัน กัญญาโกณฑัญญา ท่านได้บรรลุพระโสดาบัน เป็นพระสงฆ์องค์แรกอันช่วยพระพุทธประกาศพระศาสนา รุ่งขึ้นวันแรมค่ำหนึ่ง วันนี้แล้วจึงเข้าปุริมพรรษา สมเด็จพระศาสดาให้อยู่จำพรรษาเป็นเวลาชั่วคราว กำกรำไป จะเจ็บจักไข้ เหยียบไร่นาข้าว ชายหญิงไม่นิ่งอยู่เย้า ต่างเข้าวัดนั่งฟังพระเทศนา พุทธศาสนิกชาวไทย เราเทิดทูนไว้ซึ่งพระศาสนา ชาววัดเราจะพัฒนาให้พระศาสนาของเรารุ่งเรือง อาสาฬหบูชา วันประกาศศาสดา ทรงแสดงพระธรรม จักกัปปวัตตนสูตร นำโปรดปัญจวัคคีย์ ที่มฤคทายวัน กัญญาโกณฑัญญา ท่านได้บรรลุพระโสดาบัน เป็นพระสงฆ์องค์แรกอันช่วยพระพุทธประกาศพระศาสนา รุ่งขึ้นวันแรมค่ำหนึ่ง วันนี้แล้วจึงเข้าปุริมพรรษา สมเด็จพระศาสดาให้อยู่จำพรรษาเป็นเวลาชั่วคราว กำกรำไป จะเจ็บจักไข้ เหยียบไร่นาข้าว ชายหญิงไม่นิ่งอยู่เย้า ต่างเข้าวัดนั่งฟังพระเทศนา พุทธศาสนิกชาวไทย เราเทิดทูนไว้ซึ่งพระศาสนา ชาววัดเราจะพัฒนาให้พระศาสนาของเรารุ่งเรือง ะคะวันตา ขอน้อมวันตา พุทธาท่านไทย พุทธัง ธัมมัง สังฆัง น้อมไหว้ รัตนตรัยดวงใสสีงาม เจ้าต่อบทเก๊า เจ้าติดต๋าม วันใสดวงงาม ของพระภาคเจ้า วันอาสาฬหะ ขององค์พระต๋นเก่า เรื่องไล่ต๋ำนาน วันอาสาฬหะก๋าน ของพระครูบาองค์คำยอดสร้อย ขอเจิญมาฟังยังกำจ่างจ้อย ตั๋วข้าม่อนน้อยจะไขบรรยาย วันเพ็ญเดือน 10 เป๋นนิมิตหมาย จะได้ขยายพระธรรมแผ่กว้าง ได้แผ้วขวากน้ำหนตางขวากว้าง ธรรมะพระองค์คงยากเข้าใจ๋ เลยนั่งตางนั้นบ่ไหววันยาน ธรรมราชาจะหื้อจาวบ้าน เปรียบปทุมบ้านสีเหล่าเผ่ากอง เหล่าแรกแต่เก๊าจะเล่าก่อนบอก เป๋นบัวตี้รอแตกดอกออกอา ว่าแสงสุริยาว่าบัวปดน้ำ ปกติตันอยู่ รับรู้ตันใจ๋ มีปัญญาไวผ่องใสแก่กล้า เป๋นแสงประกาย เป๋นสายแดดจ้า เข้าใจ๋บ่จ้า เพราะปัญญาเปิ้นดี เข้าใจ๋ถ่องแท้แน่ในวาจี ฟังกำหัวดี ปัญญาฮู้แจ้ง บ่ต้องแต้มแดง ฮู้แจ้งแล้วนั้น ปิปติตัญญู หันฮู้ครั้งสอง ต้องใจ๊สมองไตร่ตรองถี่ถ้วน เป๋นบัวปริ่มน้ำ ซ้ำมียอดอ้วน เกสรอ่อนล้วน อวยอวนต่อไป ฝึกฝนเพิ่มเติม เซาะเสริมใส่ใจ๋ เรียนฮู้เร็วไว ภายในโลกกล้า สัมมาทิฏฐิ มีมาบ่จาง ว่าเหล่าตี้สาม เมื่อความค่อนไข ต้องศึกษาไปหลายวันเน่อเจ้า มีความขยันหมั่นเพียรเป๋นเก๊า ตึงวันค่ำเจ๊าต้องศึกษาดี เป๋นหมู่นัยยะวรรณะสดสี หลายวันเต็มที่ มีสติจิตใจ๋ ศึกษาธรรมะของพุทธะท่านไทย มัจฉาทิฏฐิ ไร้สติปัญญา พวกไร้ปัญญา พระพุทธะกล่าวอ้าง เป๋นดอกบัวจมเปอะตมน้ำกว้าง บ่ใส่สะล้างโผล่พ้นบนดิน เป๋นเหยื่ออาหารเดรัจฉานได้กิ๋น ต๋ามต้อยเปียงดิน บินลอยบ่ได้ ขอคันปะทะปรมะว่าไว้ ต้องนั่งพินิจควรคิดไปหา ผู้คนนานาตี้จักบทได้ นึกเถิงอาจ๋ารย์อาหลานไกลไว อุตกะต้านได้อาศัยอยู่ในดอย อาสมสำนักตี้พักนั่งโป่ง ฤๅษีตี้ดงบ่ดำรงคงได้ ละซึ่งสังขารบ่เหลือหยังค้างไว้ บางเมื่อจอมพระทรมานร่างกาย หาตางผ่อนคลายภายในมนต์เศร้า นึกเถิงฤๅษีมิตรตี้อยู่เฝ้าร่วมไป ำเป็งเอาเจ้าปัญจวัคคีย์ ดาบสตังห้า ตี้ได้ลาหนีจากจอมมุนีตี้ดงป่าเซา องค์พระพุทธาเสด็จไปหาจาติเจ้า อิสิปตนะเมืองปาราณสี เหล่าปัญจวัคคีย์หนีไปอยู่หั้น พระพุทธองค์เตียวดงสัตตัน ดาบสเหล่านั้นทำหันพระองค์ เสี้ยงปูอาสนะไว้หื้อนั่งโปร่ง ปากั๋นตกลง บ่จ๋าปู้อู้ บ่ตัก บ่ถามพระโพธิญาณกิ๋นกู โกณฑัญญะ วัปปะฤๅษี ภัททิยามิ มหานามะเจ้า อสิต๋นงามตวยต๋ามร่วมเข้า หมู่บ้านต้านเจ้าได้เข้าแสดงธรรม เดือนขึ้นสู่ฟ้าวันอสาฬกาล ในเรื่องสำคัญธรรมอันใหญ่น้อย พร้อมปฐมธรรมจักกัปปะเรียบร้อย กำเนิดแห่งพระธรรมจักกัง องค์พระพุทธังเทศนังดังขึ้น กิเลสตัณหาตั๋วหนาสะอื้น มันจ้างคอยลื่นเหน็บแก่นกายา กามสุขัลงดงามหรรษา อัตตกิลมัฏฐะตั๋วใหม่ ทรงได้หาตางป๊นจากความฮ้อนนาน มัชฌิมาว่าด้วยตางสายก๋าง เป๋นหนตางแปดสายแปดคัน ปาไปหาอริยมรรคนั้น แปดสายแปดจั๊นวงล้อหมุนไป กระทำความชอบเว้นบาปห่างไกล เข้าใจ๋สิ่งใดควรบ่ไปดังอั้น สิ่งตี้ดีงามต๋ามกองธรรมแบบนั้น ทิฏฐิสังกัปปะ สัมมาวาจา กัมมันตา อาชีวะว่าไป สัมมาวายามะ ตั้งสติขึ้นได้ สมาธิมีไว้ ใจ๋เกิดปัญญา อริยสัจสี่ตี้พระโพธิสัตว์ได้เทศนาวาจาผ่อง โกณฑัญญะได้ดวงต๋าหัน อันเป๋นกำสอนบวรตี้สัตตา เหล่าเทพเทวาพรหมะตั๋วห้อง เสียงสาธุการกังวานแผ่ก้อง เสียงดังแซ่ซ้องอ่องปีติยินดี อัญญาโกณฑัญญะตี้พระชินสีห์ องค์พระมุนีจักบวชหื้อเจ้า อุปถาสมบทเป๋นสาวกต๋นเก๊า วันอาสาฬหะว่าเกิดเหตุก๋ารณ์ล้วนแต่สำคัญสี่ประก๋านเน่อเจ้า กับประก๋านตี้นึ่ง ซึ่งเป๋นบทเก๊า พระพุทธเจ้าแสดงปฐมเทศนา เป๋นวันแรกตี้ประกาศศาสนา กาละเวลาผ่านมาบ่น้อย 2,550 ปี๋ขึ้นไป ประก๋านตี้สอง รับรองวาจา องค์พระพุทธาได้สาวกเริ่มต้น อัญญาโกณฑัญญะฟังธรรมะล่วงป๊น ผ่านก๋านคิดค้นดวงต๋าเห็นธรรม เอหิภิกขุ อุปสมบทจดจ๋ำ ประก๋านตี้สาม มีพระสงฆ์เกิดขึ้น เป๋นต้น นแรกสังฆะในโลกาลุ่มปืน ประก๋านตี้สี่ มีดีขยายพระรัตนตรัยครบองค์เอกอัง พุทธธรรมะและพระสังฆา ของพระพุทธรัตนตรัย วัดอาสาฬหะครบพระตังสามศาสนา พระสงฆ์ก็เพื่อเจริญงอกงามทั่ววงวาน อุบลบัวหลวง พวงดอกไม้หอม ตกแต่งดาดป้อมพร้อมยอขึ้นไหว้ น้อมสาธุการไฟงามแสงใต้ ลูกจะสืบไหว้ไปแถมเมินนาน จะถือต๋ามติดชีวิตสังขาร ชั่วลูกชั่วหลาน ต่อวันไปหน้า ศิลปินล้านนา ขอสากราบน้อม ด้วยเดชเดชะแห่งพระสัตตา โปรดมนุษย์นานา ข้าพใหญ่น้อย 2,000 กว่าปี๋ ไปแถม 550 น้อยน้อย ก้อยไขหื้อฟัง กะลอนมันผิดติดเรื่องปางหลัง ขอคนฟังฟังโปรดข้าเจ้า ตี้เอากำธรรมมาเล่าปายเล่าเก่า เซาะแบบรวบรัด หากประวัติขาดตอน บ่ต๋ามบาทกอง ขอวอนอย่าเศร้า ฟังเซาะประวัติของพระต้านเจ้า ก่อนบ่ถูกเป้าเฮาขอสูมา ลางเตื้อกำอู้บ่ฮู้ภาษา ปี้น้องศรัทธาทั่วโขงเขตห้อง ขอสุมาอภัยเจ้านายปี้น้อง วันนี้มาสาขอยอมือสาน ขอจบต๋ำนานไขขานเก่า เรื่องวันอาสาฬหะก่อนตี้ เปื้อนน้องเปื้อนปี้มีแถมต๋ำนาน เรื่องวันมาฆะธรรมะทางออก ข้าเจ้าบ่ต้องรับรองกล่าวอ้าง บทหน้าก้อยฟัง บทนี้ก้อยยาว เอาละเนาะ และเนาะ ยอดเอ๋ย ทั่วคมนิคามเมื่อยามหน้าฝน บัญญัติให้สงฆ์ปรับตน ทุกแหล่งแห่งหนประจ๋ำพรรษา แสงตะวันพลบยามค่ำ จ๋ำวัดจ๋ำวา ภายใต้ชายคาอาราม อย่าเที่ยวสัญจรก่อนฟ้าจะสาง เดินย่ำอย่าล้ำขอบทาง พื้นนากว้างขวางข้าวปลูกล้นหลาม แม้เหยียบตายเสียหายหมด สิ้นความงดงาม อยู่จ๋ำอารามครองผ้าอาศัย เข้าปุริมพรรษา นับเป็นเวลา 3 เดือน เราต้องคอยเตือนและบังคับใจ เว้นสิ่งควรเว้นเป๋นพุทธบูชา สุราและปวงอบาย สิ่งชั่วร้ายไม่ข้อง เข้าพรรษาการอยู่บ้านตามสงฆ์ สงบใจ๋และปลดปลง รักโลภโกรธหลงละสิ้นทั้งผอง ราตรีการเว้นเที่ยวเตร่ หาเหตุคะนอง เพื่อตอบสนองยามเข้าพรรษา เข้าปุริมพรรษานับเป๋นเวลา 3 เดือน เราต้องคอยเตือนและบังคับใจ๋ เว้นสิ่งควรเว้นเป๋นพุทธบูชา สุราและปวงอบาย สิ่งชั่วร้ายไม่ข้อง เข้าพรรษาการอยู่บ้านตามสงฆ์ สงบใจ๋และปลดปลง รักโลภโกรธหลงละสิ้นทั้งผอง ราตรีการเว้นเที่ยวเตร่ หาเหตุคะนอง เพื่อตอบสนองยามเข้าพรรษา เถิงอาสาฬหบูชา ยินเสียงเทศนา ศรัทธาเหนี่ยวรั้งฟังดู ศาสดา คราหลังตรัสรู้ สอนสั่งพรังพรู สู่ปัญจวัคคีย์ ผลพาให้เกิดพระสงฆ์ เกิดขึ้นเป็นองค์แรก แตกใบไตรรัตน์พอดี จดจำธรรมจักรวิธี อริยสัจอันมีสี่แนว พาแคล้วทุกข์คลาย ธรรมจักร คือกงล้อพระธรรม เป็นเครื่องชี้นำ ผู้ประพฤติธรรมจะเห็นโดยง่าย ทางสายกลางจึงมิตึงหย่อนคลาย เป็นสุขมิวาย ด้วยการใช้ธรรมชำระใจ เถิงอาสาฬหบูชา หากแม้นใครถามว่า ท่านโกณฑัญญะคือใคร และได้ฟังธรรมจากที่ไหน แล้วจะกระจ่างใจ หากไปเข้าวัดฟังธรรม ธรรมจักร คือกงล้อพระธรรม เป๋นเครื่องชี้นำ ผู้ประพฤติธรรมจะเห็นโดยง่าย ทางสายกลางจึงมิตึงหย่อนคลาย เป๋นสุขมิวาย ด้วยก๋านใช้ธรรมชำระใจ๋ ถึงอาสาฬหบูชา หากแม้นใครถามว่า ท่านโกณฑัญญะคือใคร และได้ฟังธรรมจักรที่ไหน แล้วจะกระจ่างใจ๋ หากไปเข้าวัดฟังธรรม ณ ชายป่าอิสิปตนมฤคทายวัน ป่าเนื้อสมัน แห่งเมืองพาราณสี พระพุทธองค์ทรงเทศน์โปรดพระปัญจวัคคีย์ ณ ป่านอกกรุงแห่งนี้ เป๋นตี้พระธรรมจักรเริ่มหมุน พระทรงตรัสส่วนสุดทั้งสอง ควรเว้นมิควรเดินตาม หนึ่งทางสายกาม เปียกชุ่มมัวเมาหมกมุ่น สองทางแห้งแล้ง ที่เบียดเบียนตนอย่างทารุณ ไม่ใช่หนทางหลุดพ้น ควรปลีกหลีกตนเดินทางสายกลาง วันเพ็ญเดือน 8 อาสาฬหบูชา ตรัสปฐมเทศนา ยังโลกให้ใสสว่าง ทรงชี้มรรคา อริยมรรคทางสายกลาง ทางเอกสู่แสงสว่าง มัชฌิมาปฏิปทา เป๋นวันเกิดพระสงฆ์องค์แรก ผู้บรรลุโสดาบัน พระอัญญาโกณฑัญญะเกิดญาณปัญญา พระธรรมจักรเริ่มหมุนจากวันนั้นมา สาดแสงธรรมทั่วโลกา ครบสามเป๋นพระรัตนตรัย อโห พุทโธ พระพุทธเจ้าอัศจรรย์จริงหนอ อโห ธัมโม พระธรรมเจ้าล้ำเลิศจริงหนอ อโห สังโฆ พระสงฆ์ประเสริฐจริงหนอ วันเพ็ญเดือน 8 อาสาฬหบูชา ตรัสปฐมเทศนา ยังโลกให้ใสสว่าง ทรงชี้มรรคา อริยมรรคทางสายกลาง ทางเอกสู่แสงสว่าง มัชฌิมาปฏิปทา เป๋นวันเกิดพระสงฆ์องค์แรก ผู้บรรลุโสดาบัน พระอัญญาโกณฑัญญะเกิดญาณปัญญา พระธรรมจักรเริ่มหมุนจากวันนั้นมา สาดแสงธรรมทั่วโลกา ครบสามเป๋นพระรัตนตรัย อโห พุทโธ อ โห ธัมโม อะโห สังโฆ เดือนแปดวันเพ็ญผ่องสี ถือเป็นวันที่สำคัญ พุทธชนเราเรียกว่าวันอาสาฬหบูชา วันที่พระพุทธองค์ ทรงประกาศพระศาสนา สั่งสอนพระธรรมล้ำค่า โลกรู้บูชาพระคุณ วันเริ่มมีองค์พระสงฆ์ สาวกผู้ทรงวินัย รู้ธรรมประจักษ์แจ้งใจ ไตรรัตน์ครบถ้วนองค์บุญ โดยที่พระพุทธองค์ ทรงประสาทพระธรรมนำหนุน ย่อมแสดงพระปัญญาคุณ และมหาการุณเมตตา ธรรมที่ท่านทรงสอนเรา ให้ดับมัวเมาตัณหา ดับเหตุแห่งทุกข์นานา ควรจะนำมาหมั่นมุ่งทำตาม เป็นหลักที่ดีเลิศล้น สอนคนเดินทางสายกลาง พุทธธรรมจะช่วยนำทาง ชีวิตให้ห่างชั่วทราม เพียรกราบพระพุทธคุณ บุญจะช่วยพ้นภัยขวากหนาม ด้วยทำดีคิดดีทุกยาม ย่อมเป็นสีพบความสุขใจ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต ศาสดาทรงแสดงพระธรรม จักกัปปวัตตนสูตรนำโปรดปัญจวัคคีย์ที่มฤคทายวัน กัญญาโกณฑัญญา ท่านได้บรรลุพระโสดาบัน เป็นพระสงฆ์องค์แรกอันช่วยพระพุทธประกาศพระศาสนา รุ่งขึ้นวันแรมค่ำหนึ่ง วันนี้แล้วจึงเข้าปุริมพรรษา สมเด็จพระศาสดาให้อยู่จำพรรษาเป็นเวลาชั่วคราว กรำกรำไป จะเจ็บจักไข้เหยียบไร่นาข้าว ชายหญิงไม่นิ่งอยู่เย้า ต่างเข้าวัดนั่งฟังพระเทศนา พุทธศาสนิกชาวไทย เราเทิดทูนไว้ซึ่งพระศาสนา ชาววัดเราจะพัฒนาให้พระศาสนาของเรารุ่งเรือง อาสาฬหบูชา วันประกาศสดาทรงแสดงพระธรรม จักกัปปวัตตนสูตรนำโปรดปัญจวัคคีย์ที่มฤคทายวัน กัญญาโกณฑัญญา ท่านได้บรรลุพระโสดาบัน เป็นพระสงฆ์องค์แรกอันช่วยพระพุทธประกาศพระศาสนา รุ่งขึ้นวันแรมค่ำหนึ่ง วันนี้แล้วจึงเข้าปุริมพรรษา สมเด็จพระศาสดาให้อยู่จำพรรษาเป็นเวลาชั่วคราว กรำกรำไป จะเจ็บจักไข้เหยียบไร่นาข้าว ชายหญิงไม่นิ่งอยู่เย้า ต่างเข้าวัดนั่งฟังพระเทศนา พุทธศาสนิกชาวไทย เราเทิดทูนไว้ซึ่งพระศาสนา ชาววัดเราจะพัฒนาให้พระศาสนาของเรารุ่งเรือง นะโมตัสสะ ภะคะวะตา ขอน้อมวันตา พุทธาท่านข้า พุทธัง ธัมมัง สังฆัง น้อมไหว้ รัตนตรัยดวงใสสีงาม เจ้าต่อบทเก๊า เจ้าติดต๋าม วันใสดวงงาม ของพระภาคเจ้า วันอาสาฬหะ ขององค์พระต๋นเก๊า เรื่องเล่าต๋ำนาน วันอาสาฬหะก๋าน ของพระผู้บานองค์คำยอดสาย ขอเจิญมาฟังยังกำจั่งจ้อย ตั๋วข้าม่อนน้อยจะไขบรรยาย วันเพ็ญเดือน 10 เป๋นนิมิตหมาย จะได้ขยายพระธรรมแผ่กว้าง ได้แผ้วขวากน้ำหนตางปากกว้าง ธรรมะพระองค์คงยากเข้าใจ๋ เลยนั่งตางนั้นบ่ไหววันยาน ธรรมราชาจะหื้อจาวบ้าน เปรียบปทุมบ้านสี่เหล่าเผ่ากอง เหล่าแรกแต่เก๊าจะเล่าก่อนบอก เป๋นบัวตี้รอแตกดอกออกอา ว่าแสงสุริยาว่าบัวปดน้ำ ผู้คติตันอยู่ รับรู้ตันใจ๋ มี ปัญญาไวผ่องใสแก่กล้า เป๋นแสงประกาย เป๋นสายแดดจ้า เข้าใจ๋บ่จ้า เพราะปัญญาเปิ้นดี เข้าใจ๋ถ่องแท้แน่ในวาจี ฟังกำหัวที ปัญญาฮู้แจ้ง บ่ต้องแต้มแดง ฮู้แจ้งแล้วนั้น วิปจิตัญญู หันฮู้ครั้งสอง ต้องใจ๊สมองไตร่ตรองถี่ถ้วน เป๋นบัวปริ่มน้ำ ซ้ำมียอดอ้วน เกสรอ่อนล้วน อวยอวนต่อไป ฝึกฝนเพิ่มเติม เซาะเสริมใส่ใจ๋ เรียนฮู้เร็วไว ภายในโลกกล้า สัมมาทิฏฐิ มีมาบ่จ้า ว่าเหล่าตี้สาม เมื่อความค่อนไข ต้องศึกษาไปหลายวันเน่อเจ้า มีความขยันหมั่นเพียรเต็มเก้า ตึงวันค่ำเจ๊าต้องศึกษาดี เป๋นหมู่เนยยะวรรณะสดสี หลายวันเต็มดี มีสติจิตใจ๋ ศึกษาธรรมะของพุทธะท่าน มัจฉาทิฏฐิ ไร้สติปัญญา พวกไร้ปัญญา พระพุทธะกล่าวอ้าง เป๋นดอกบัวจง เปอะตมน้ำกว้าง บ่ใส่สะล้าง โผล่พ้นบนดิน เป๋นเหยื่ออาหารเดรัจฉานได้กิ๋น ต่ำต้อยเปียงดิน บินลอยบ่ได้ ข้อคันปาฐะปรมะว่าไว้ ของน้ำพินิจควรกึ๊ดไปหา ผู้คนนานาตี้จักบทได้ นึกเถิงอาจ๋ารย์อาหลานไกลไว อุทกะต้านได้อาศัยอยู่ในดอย อาสมสำนักตี้พักนั่งโป่ง ฤๅษีตี้ดงบ่ดำรงคงได้ ละซึ่งสังขารบ่เหลือหยังค้างไว้ บางเมื่อจอมพระทรมานร่างกาย หาตางผ่อนคลายภายในมนต์เศร้า นึกเถิงฤๅษีมิตรตี้อยู่เฝ้า ร่วมปำเป็งเอาเจ้าปัญจวัคคีย์ ดาบสตังห้าตี้ได้ละหนี จากจอมมุนีตี้ดงป่าเศร้า องค์พระพุทธาเสด็จไปหาจาติเจ้า อิสิปตนะเมืองปาราณสี เหล่าปัญจวัคคีย์หนีไปอยู่หั้น พระพุทธองค์เตียวดงสัตตัน ดาบสเหล่านั้นทำหันพระองค์ เตียงปูอาสนะไว้หื้อนั่งโป่ง ปากั๋นตกลง บ่จ๋าปู้อู้ บ่ตัก บ่ถามพระโพธิญาณกิ๋นกู โกณฑัญญะ วัปปะฤๅษี ภัททิยามี มหานามะเจ้า อสิต๋นงามตวยต๋ามร่วมเข้า หมู่บ้านต้านเจ้าได้เข้าแสดงธรรม เดือนขึ้นสู่ฟ้าวันอสานละกาล ในเรื่องสำคัญธรรมอันใหญ่น้อย พระปฐมธรรมจักกัปปะเรียบร้อย กำเนิดแห่งพระธรรมจักกัง องค์พระพุทธังเทศนังดังขึ้น กิเลสตัณหาตั๋วหนาสะอื้น มา านจ้างคอยลื่นเหน็บแก่นกายา กามสุขัล มวลงานหรรษา อัตตกิลมัฏฐะตั๋วใหม่ ต้องได้หาตางป๊นจากความฮ้อนนาน มัชฌิมาว่าด้วยตางสายก๋าง เป๋นหนตางแปดสายแปดคัน ปาไปหาอริยมรรคนั้น แปดสายแปดจั๊นวงล้อหมุนไป กระทำความชอบเว้นบาปห่างไก๋ เข้าใจ๋สิ่งใดควรว่าไปดังอั้น สิ่งตี้ดีงามต๋ามกองธรรมแบบนั้น ทิฏฐิสังกัปปะ สัมมาวาจา กัมมะมันตา อาชีวะว่าไป สัมมาวายามะ ตั้งสติขึ้นได้ สมาธิมีไว้ใจ๊เกิดปัญญา อริยสัจสี่ตี้พระนิสสัตตาได้เตสนา วาจาผ่องโกธรรมะได้ดวงต๋าหัน อันเป๋นกำสอนบวรตี้สัตตา เหล่าเทพเทวาพรหมะตั๋วห้อง เสียงสาธุการกังวานแผ่ก้อง เสียงดังแซ่ซ้องปีติยินดี อัญญาโกณฑัญญะตี้พระชินสีห์ องค์พระมุนีจักบวชหื้อเจ้า อุปถาสมบทเป๋นสาวกต๋นเก๊า วันอสาฬหะว่าเกิดเหตุก๋ารณ์ล้วนแต่สำคัญสี่ประก๋านเน่อเจ้า กับประก๋านตี้นึ่ง ซึ่งเป๋นบทเก๊า พระพุทธเจ้าแสดงปฐมเทศนา เป๋นวันแรกตี้ประกาศศาสนา กาละเวลาผ่านมาบ่น้อย 2550 ปี๋ขึ้นเจ้า ประก๋านตี้สอง รับรองวาจา องค์พระพุทธาได้สาวกเริ่มต้น อัญญาโกณฑัญญะฟังธรรมะล่วงป๊น ผ่านก๋านคิดค้นดวงต๋าเห็นธรรม เอหิภิกขุ อุปสมบทจดจ๋ำ ประก๋านตี้สาม มีพระสงฆ์เกิดขึ้น เป๋นต๋นแรกสังฆะในโลกาลุ่มปืน ประก๋านตี้สี่ มีดีขยาย พระรัตนตรัยครบองค์เอกอา พุทธธรรมะและพระสังฆา ของพระพุทธารัตนตรัย วันอสาฬหะครบพระตังสามศาสนา พระสงฆ์ก็เพื่อเจริญงอกงามทั่ววงวาน อุบลบัวหลวง พวงดอกไม้หอม ตกแต่งดาตอม พร้อมยอขึ้นไหว้ น้อมสาธุการ ไฟงามแสงใต้ ลูกจะสืบไหว้ไปแถมเมินนาน จะถือต๋ามติดชีวิตสังขาร ชั่วลูกชั่วหลาน ต่อวันไปหน้า ศิลปินล้านนา ขอสากราบน้อม ด้วยเดชเดชะแห่งพระสัตตา โปรดมนุษย์นานา ข้าพใหญ่น้อย 2000 กว่าปี๋ ไปแถม 550 น้อยน้อย ก้อยไขฟัง กะหล่อนมันผิดติด เรื่องตางหลัง ขอคนฟังฟังโปรดหื้อข้าเจ้า ตี้เอากำธรรมมาเล่าตายเล่ากำ สอบแบบรวบรัดหากประวัติขาดตอน บ่ต๋ามบาทกลอน ขอวอนอย่าเศร้า ฟังสอบประวัติของพระต้านเจ้า ก่อนบ่ถูกเป้าเฮาขอสูมา ลางเตื้อกำอู้บ่ฮู้ภาษา ปี้น้องศรัทธาทั่วโขงเขตห้อง ขอสุมาอภัยเจ้านายปี้น้อง วันนี้มาสาขอยอมมือสาน ขอจบต๋ำนานไขขานเก้า เรื่องวันอาสาฬหะก่อนตี้ เปื้อนน้องเปื้อนปี้มีแถมต๋ำนาน เรื่องวันมาฆะธรรมะทางออก ข้าเจ้าบ่ต้องรับรองกล่าวอ้าง บทหน้าก้อยฟัง บทนี้ก้อยยาว เอาละเนาะ และเนาะ ยอดเถิด ทั่วคมนิคามเมื่อยามหน้าฝน บัญญัติให้สงฆ์ปรับตน ทุกแหล่งแห่งหนประจำพรรษา แสงตะวันพลบยามค่ำ จำวัดจำวา ภายใต้ชายคาอาราม อย่าเที่ยวสัญจรก่อนฟ้าจะสาง เดินย่ำอย่าล้ำขอบทาง พื้นนากว้างขวางข้าวปลูกล้นหลาม แม้เหยียบตายเสียหายหมด สิ้นความงดงาม